హెచ్చరిక జారీ చేసిన ప్రకారంగా మంచి మంచు పడుతుంది. ఇదే ఎక్స్పెక్టెడ్. అందరూ ఎవరి కాళ్ళు ఫుడ్ కొనుక్కొని లోపల కూర్చొని ఉంటారు, కార్లు క్లీన్ చేసుకుంటూ ఉంటారు. ఇంకా పడుతూనే ఉంది. ఇప్పటి వరకు ఇంత హైట్ వచ్చింది, ఇంకా ఎంత హైట్ వస్తుందో తెలియదు. ఇంకా 24 hours ఇట్లానే పడుతుందంట. ఇది లోపల కమ్యూనిటీలో ఇప్పటి వరకు ఏదో అందరూ ట్రై చేస్తారు క్లీన్ చేయడానికి. ఎవరి కారు వాళ్ళు క్లీన్ చేసుకుంటూ ఉన్నారు. మొత్తం తేలుతున్న రోడ్డు మీద వరకు వెళ్ళి రోడ్డు ఎలా ఉందో చూద్దాం. అక్కడ మంచి ఎగిరిపోతూ ఉంది. ఓ టూ మచ్ ఫ్రీజింగ్. మొబైల్ కూడా పట్టుకోనట్లేదు. మొత్తం ఒక గుట్ట కింద చేసేస్తారు. ఇక్కడ ఖాళీ ఉంటాయి. ఇక్కడ ఒక గుట్ట పెట్టాడు. ఇప్పుడే క్లీన్ చేశాడు దీన్ని. మళ్ళీ ఫిల్ అయిపోయింది ఇవే అంతా. కార్లన్నీ కొంచెం ఇప్పుడే క్లీన్ చేసుకున్నారు. మళ్ళీ నెత్తి మీద పడింది ఫుల్గా. మళ్ళీ ఇదంతా కరగడానికి 8 రోజులు పట్టిద్దాము. ఇదే డేంజరస్గా అనుకుంటారు వీళ్ళు. ఇదే 24 hours ఇంకా ప్రొలాంగ్ అయితే చాలా పైకి వచ్చేస్తుంది. మెయిన్ రోడ్ సైడ్ వెళ్తున్నా ఇప్పుడు నేను. మెయిన్ రోడ్ మీద ఏ వెహికల్స్ లేవు. అయినా కొంతమంది క్రేజీగా తిరిగేస్తూ ఉంటారు. ఇది మెయిన్ రోడ్డు మీద పెద్ద గుట్టే ఉంది. భారీ వర్షం లాగా భారీ మంచిది. చేతులు ఫ్రీజింగ్ అయిపోతున్నాయి. ఇది మొత్తం మెయిన్ రోడ్ కంప్లీట్గా బ్లాక్ అయిపోయింది. ఇది కంప్లీట్గా వే. స్టిల్ కార్లు తిరుగుతున్నాయి. అలాగే